역세권의 초대형 평수 포룸이 나왔다. 전실 사이즈부터 심상치 않다. 운동장만한 거실 사이즈에 운동장만한 방들이 4개, 대형 주방 공간에 주방 창문, 화장실 창문에 대형 방엔 붙박이장까지, 연식도 얼마 안 된 신축급, 엘리베이터도 있는 집을, 운동장 방이 4개인 집을, 초대형 거실과 주방까지 가지고 있는 집을 지금 보는 상태 그대로 3억대. 사방이 막힘없는 뻥비로 마음까지 시원해지는 집인데 역세권이기까지 하다고. 내 집 마련은 초대형 평수 포룸으로 전개.